ఏదైనా సరే టోటల్ ప్రాబ్లమ్స్ ఏదైనా సరే ఆ ఒక్క ఓంకారంలో లయమైతే చాలు, భగవంతుడు లయమైనట్లు లెక్కే కాబట్టి అందువల్ల జరగాల్సినంత జరిగిపోద్ది. ఇప్పుడు ఓంకారం చెప్పకుండా ఆపేసిన తర్వాత కూడా అంత క్లారిటీగా లోపల వినిపిస్తుంది రూమ్లో అంటే ఏంటి? ఆ వచ్చిన భగవంతుడు శబ్దరూపంలో వచ్చిన భగవంతుడు మళ్ళీ వెనక్కి వెళ్ళిపోలేదు. నేను నా నోటితో నేను అనకపోయినా సరే వెళ్ళిపోలేదు. వెళ్ళకుండా ఆయనే ప్రతిధ్వనిస్తున్నాడు, మళ్ళీ తిరిగి ప్రతిధ్వనిస్తున్నాడు అని నమ్మాలన్నమాట. ఆ నమ్మటమే అది జరిగి మీరు ఇస్తున్న పాజిటివ్ వైబ్రేషన్ గానీ అది మేము తీసుకోవడం వల్ల అసలు మా వారు పడుకుంటానే నిద్రపోతారు. అలాంటిది గురూజీ ఇలా ఇస్తున్నారు వైబ్రేషన్స్ అంటే ఆయన లేచి కూర్చొని ఆయన కూడా తీసుకుంటారు గురూజీ. అది బాబు గురించి కాస్త మనసు కష్టంగా ఉండింది. అది కూడా ఇది కర్మ, నా బిడ్డను భగవంతుడే చూసి